가자 봅시다. 어머나. 회장님. 아유, 감사합니다. 사랑의 비를 맞을 때 울어도 남들은 몰라 눈물인지 빗물인지 그 누가 알 수가 있나. 한 사람 언니만이 내 눈물을 알고 있는데 왜 나를 사랑했나요? 왜 나를 미워했나요? 호산이 내 호산이 되어주세요. 사랑이 비를 맞아요. 사랑이 비를 맞을 때 울어도 남들은 몰라. 절대 모르죠, 그죠? 본인 많이 알지. 눈물인지 빗물인지 그 누가 알 수가 있나. 딱 한 사람 당신만이 내 눈물을 알고 있는데 왜 나를 좋아했나요? 왜 나를 미워했나요? 호산이 내 호산이 되어주세요. 사랑이 비를 맞아요. 사랑이 비를 맞아요. 아미새 여기까지였고요. 오늘 저렇게 많이 사랑 주셔서 너무너무 정말 감사드리고, 또 이렇게 또 탑이 없다 하시는 분은 아미새한테 살짝 말씀하세요. 오늘 또 이렇게 많은 사랑 주셔서 감사합니다.